자, 여러분 어떠십니까? 수림이 아주 멋집니다. 뒤에는 운무, 이 후광 효과가 있는데요. 운무경으로 이렇게 보면 좋을 것 같고, 자, 비 오는 날 정말 기가 막힙니다, 여러분. 네, 이 가느다란 새필로 그 나무의 줄기들이 이렇게 나오고요. 여기서부터 이렇게 나무가 보이지 않습니까? 자, 여기도 이렇게 보입니다. 여기 나무 보세요. 네, 아주 기가 막히게 나무들이 멋지게 든 이런 모습입니다. 정말 그 비가 오니까 이런 돌을 다 찍어서 여러분께 보여드리고 싶어요. 이러한 그 색감에 대한 감흥이라든가 이런 느낌, 이런 거는 정말 현장에서 이렇게 봐야 알아요, 여러분.